దేవునికి మనము స్తుతులు స్తోత్రములు మహిమలు చెల్లించవలసినటువంటి సమయము ఇది. தேவ சமூகத்திலே நம்மை தாழ்த்துவோமாக. దేవుని యొక్క సముఖమునందు మనము తగ్గించుకొనిదము. நாம் தேவ சமூகத்திலே தாழ்த்தும்போது దేవుడు நம்மை ఆశీర్వదించి ఉయర్త పోகிறார். మనము దేవుని ఎదుట తగ్గించుకున్నప్పుడు దేవుడు మనలను అంతకంతకు అధికముగా హెచ్చించున్నటువంటి సమయం ఇది. தேவ சமூகத்திலே ஆபிரகாம் சொல்லுகிறான், தூளும் சாம்பலுமாகிய நான் உம்மிடத்திலே பேச துணிந்தேன். దేవుని ఎదుట అబ్రహాము తను తాను తగ్గించుకుని ఇలాగున చెప్తున్నాడు, ధూళియు బూడిద వంటి వాడనైన నేను నీతో ఇంకొకసారి మాట్లాడగోరుచున్నానని అడుగుతున్నాడు. ஒரு விசை நாம் எல்லாரும் தேவ சமூகத்திலே நம்மை తాల్తి ఒప్పుకొడుపమాగ దేవుడు நம்மை ఆశీర్వదించి ఉయర్తటం. ఒకసారి మనము తగ్గి దేవుని ఎదుట తగ్గించుకుందాం. దేవుడు మనల్ని ఆశీర్వదించి హెచ్చించనివ్వండి. దేవుని జనమే నిన్ను ఆశీర్వదింపదే దేవునికి ప్రియమాயிருக்கிறது. ప్రియమైన దేవుని